저는 캠퍼로서 장작을 굉장히 좋아했던 사람인데요. 그 장작을 제가 직접 소재로 만들어 보면 어떨까라는 아주 작은 시발점에서 시작을 하게 됐고요. 에어컨을 틀기보다는 물을 자주 마신다던가 아니면은 시원한 소재의 옷으로 좀 제 체온을 낮춘다던가 저만의 노하우를 펼치고 있습니다. 일단 처음 입었을 때 너무 시원했고요. 장작하고 좀 비슷했던 것 같아요. 장작도 수분을 머금고 뱉어주는데 이 제품 역시도 제가 땀을 흘릴 때는 좀 수분을 먹어줬다가 바로 그 수분을 좀 날려주는 것 같아서 제가 만드는 장작하고 좀 비슷한 결이 아니었나, 그래서 되게 좋았습니다. 자연을 향한 가장 올바른 움직임, 그린 마인드.